হদ্দে নয় নয়, এ আঁর উম্মত অল, এ আঁর সাহাবায়ে কেরাম অল, আল্লাহ পাক যেত্তে আঁর উম্মত অলে পৃথিবীর যে হনো প্রান্তত্তুন, যে হনো জাগাত্তুন আঁর উম্মত অলে যেত্তে আঁই নবীর উঅরে দুরূদ শরীফ ফরে, হদ্দে এই দুরূদ আঁই নবীর হাছে হাজির অ। এবং তোঁয়ারা হইতে লাইগ্যো দে, ইয়া রাসূলুল্লাহ, অনে যদি মাটির সাথে মিশি গেলে এই দুরূদ হার হাছে যাইবো? আল্লার নবী হঅর, ইন্নাল্লাহা হাররামা আলাল আরদি, নিশ্চয় নিশ্চয় জমিনরে আল্লাহ হারাম গরি দিয়ে, জমিনরে আল্লাহ হারাম গইজ্জে, হদ্দে আন তাকুলা আজসাদাল আম্বিয়া। আল্লাহ পাক রব্বুল আলামিন আহকামুল হাকিমিন জমিনরে হারাম গরি দিয়ে, নবী অলর যে বডি আছে, আম্বিয়া কেরাম অলর যে বডি আছে, আম্বিয়া কেরাম অলর বডি জমিনে হঅন্নান, আল্লাহ পাকে জমিনে মাড়িয়ে স্পর্শ গরন্নান আল্লাহ পাকে হারাম গরি দিয়ে। ডঁর গরি হন, সুবহানাল্লাহ। হারাম গরি দিয়ে নয়, ওই জমিনর মেডি জমিনে আম্বিয়া কেরাম অলরে হনো ধরনর ক্ষতি গরিত ফাইত্তো ন। ডঁর গরি হন, সুবহানাল্লাহ। তইলে আবার আর উগ্গুয়া হাদিস ইয়ান দিছে, হদ্দে, আল্লার নবী হদ্দে, ইন্নাল্লাহা হাররামা আলাল আরদি আন তাকুলা। দেইক্কো নি? আন তাকুলা, নিশ্চয় জমিনরে আল্লাহ হারাম গরি দিয়ে আম্বিয়া কেরাম অলর বডি মুবারক হঅন্নান। এ পৃথিবীর মানুষ, যদি দুনিয়ার জমিনত তাকওয়া অর্জন গরি যদি পৃথিবীত্তু যাইতারা দে অয়, আল্লার নবীর শরীয়ত মজিন চলি যদি দুনিয়াত্তু যাইতারা দে অয়, তইলে নবী তো দূরর হতা, সাধারণ মুমেন অলর বডিও উগ্গুয়া ভালা মানুষ যদি সাধারণত মাইনষে সাক্ষী দে দে অয়, এই মানুষগুয়া নমাজি আছিল, এই মানুষগুয়া রোজা থাইকতো, হনোদিন বাদ ন দে। অবুক, এই মানুষগুয়া হক হালাল চিন্নে, হনোদিন অন্যায়ত ফা ন দে। এইল্লা যদি মানুষ অলে সাক্ষী দে দে অয়, তইলে 100% গ্যারান্টি দিয়ুম দে, মানুষ ইবার কবর খুলো, শত শত বছর আগে মইজ্জে দে মানুষ ইবার কবর খুলো।